점심시간이에요. 와, 배고팠죠? 저도 완전 배고팠어요. 이제 밥 먹으러 가요. 저녁에 약속이 있어요? 아직 안 정했죠. 그러면은 모모가 좋아하는 족발? 아니면 간장게장? 아니면 육회? 아니면 간장 계란밥 어때요? 괜찮죠? 같이 먹어요. 저도 같이 먹고 싶어요. 이러지도 못하는데 잘하지도 못하네. 그저 바라보며 baby 난 말하고 싶은데 그렇게 hamburger 비주얼은 이런 거 아니야? 그치? 딴 거 아니지? 이거? 아니야, 안 땄어. 어때 이거? 오, 대박이지? 맛있다. 맛있어.